안녕하세요. 오늘은 그동안 누구에게도 쉽게 말하지 못했던 그러나 우리의 삶의 질과 깊이 연결된 주제를 다루려 합니다. 바로 여성 요실금입니다. 혹시 외출할 때마다 화장실 위치부터 확인하신 적이 있나요? 재채기가 나올 것 같을 때 본능적으로 다리에 힘을 주며 움츠러든 경험은 없으신가요? 친구들과 크게 웃고 싶어도 혹시 소변이 셀까봐 웃음을 참은 적은 없으신가요? 요실금은 단순히 소변이 조금 새는 증상이 아닙니다. 그것은 내가 언제 어디로 갈지, 누구를 만날지, 어떤 옷을 입을지까지 결정해버리는 삶의 통제권에 관한 문제입니다. 세계적으로 여성 3명 중 1명이 경험할 정도로 흔한 증상임에도 불구하고 많은 분들이 수치심 때문에 숨기고 살아갑니다. 하지만 이것은 결코 개인의 잘못이 아닙니다. 오늘 우리는 그 침묵의 벽을 깨고 요실금의 원인과 해결 방법을 함께 살펴보며 당당한 일상을 되찾는 여정을 시작하려 합니다. 1부 여성의 신체 구조. 왜 우리에게 더 가혹할까? 여성의 몸은 태생적으로 요실금에 취약한 구조를 가지고 있습니다. 첫 번째 이유는 요도의 길이입니다. 남성의 요도는 약 20cm로 길고 굴곡이 있지만 여성의 요도는 단 34cm로 매우 짧고 직선에 가깝습니다. 즉 소변을 막아주는 물리적 거리가 짧아 작은 압력에도 쉽게 새어나올 수 있습니다. 두 번째 이유는 골반 저근입니다. 골반 저근은 자궁, 방광, 직장을 받쳐주는 근육다발로 마치 해먹처럼 장기를 떠받치고 있습니다. 여성은 남성보다 골반이 넓고 지탱해야 할 장기의 무게도 크기 때문에 이 근육이 받는 하중이 더 큽니다. 나이가 들수록 근육이 약해지고 늘어지면서 지지력이 떨어지게 됩니다. 이러한 구조적 차이는 여성에게 요실금이 더 흔하게 나타나는 근본적인 이유입니다. 따라서 요실금은 개인의 관리 부족이나 잘못이 아니라 여성의 신체가 가진 구조적 특성에서 비롯된 자연스러운 현상임을 이해해야 합니다. 어떠세요? 구조를 듣고 나니 내 잘못이 아니라 우리 신체가 가진 자연스러운 취약점이라는 게 조금 이해가 되시나요? 2부 생애 주기에 따른 변화, 임신, 출산, 그리고 폐경. 여성의 삶에서 요실금은 3번의 큰 파도를 타고 찾아옵니다. 첫 번째 파도는 임신과 출산입니다. 임신 기간 동안 태아의 무게가 방광을 지속적으로 압박합니다. 출산 과정에서는 골반 저근과 요도 주변 신경이 크게 늘어나거나 손상을 입게 됩니다. 그 결과 소변을 조절하는 관략근의 힘이 약해져 기침이나 웃음, 운동처럼 복부에 압력이 가해질 때 소변이 새는 복압성 요실금이 발생합니다. 두 번째 파도는 노화입니다. 40대 이후에는 요도 관략근의 근육량이 줄어들고 근육이 약해지면서 소변을 잡아주는 힘도 함께 감소합니다. 세 번째 파도는 폐경입니다. 여성 호르몬인 에스트로겐은 요도 주변 조직의 탄력을 유지하고 혈류를 공급하는 역할을 합니다. 그러나 폐경 이후 에스트로겐이 급격히 줄어들면 요도 점막이 얇아지고 위축됩니다. 이는 마치 수도꼭지에 고무 패킹이 낡아 물이 새는 것과 같은 원리입니다. 이 모든 과정은 여성으로서 치열하게 살아온 삶의 흔적이자 자연스러운 생애 주기의 일부입니다. 그러나 그 결과로 요실금이 더 쉽게 발생한다는 점을 이해하는 것이 중요합니다. 3부 요실금의 종류와 생활 속 방어 전략. 요실금은 모두 같은 형태로 나타나는 것이 아닙니다. 크게 3가지 유형으로 나눌 수 있습니다. 첫째, 복압성 요실금입니다. 기침을 하거나 크게 웃을 때, 무거운 물건을 들 때처럼 복부에 압력이 가해질 때 소변이 새는 경우입니다. 출산 후 여성에게 흔히 나타나는 유형입니다. 둘째, 절박성 요실금입니다. 갑자기 강한 요의를 느끼고 참지 못해 바로 소변이 새어버리는 경우입니다. 방광이 과민하게 반응하는 것이 원인입니다. 셋째, 혼합성 요실금입니다.
복압성 요실금과 절박성 요실금이 동시에 나타나는 경우로 중년 이후 여성에게 자주 보입니다. 이러한 유형을 구분하는 것은 치료와 관리 방법을 선택하는 데 매우 중요합니다. 생활 속에서 요실금을 악화시키는 요인들도 있습니다. 카페인, 알코올, 탄산음료, 매운 음식은 방광을 자극해 증상을 심화시킵니다. 물을 한꺼번에 많이 마시는 습관도 좋지 않습니다. 조금씩 나누어 마시는 것이 바람직합니다. 혹시 오늘 아침에 커피 큰 잔으로 드신 분 계신가요? 그 커피가 오늘 여러분의 방광을 조금 힘들게 했을지도 모릅니다. 또한 변비는 방광을 뒤에서 압박해 요실금을 악화시키므로 반드시 해결해야 합니다. 식이섬유가 풍부한 음식을 섭취하고 규칙적인 배변 습관을 유지하는 것이 도움이 됩니다. 즉, 요실금은 단순히 나이 탓이 아니라 생활 습관과 밀접하게 연결되어 있습니다. 작은 습관의 변화가 증상 완화에 큰 차이를 만들 수 있다는 점을 기억해야 합니다. 3부 기적의 훈련, 케겔 운동과 방광 훈련. 요실금을 예방하고 개선하는 가장 효과적인 방법은 바로 골반 적은 강화 훈련입니다. 대표적인 것이 케겔 운동입니다. 케겔 운동은 단순히 힘을 주는 것이 아니라 항문과 질 입구를 몸 안쪽으로 깊숙이 빨아올린다는 느낌으로 해야 합니다. 배와 허벅지에는 힘을 주지 않고 오직 골반 저근만을 사용해야 합니다. 방법은 간단합니다. 5초간 서서히 조였다가 5초간 완전히 풀어주는 동작을 아침, 점심, 저녁 하루 3번 각 10회씩 반복합니다. 꾸준히 3개월만 실천해도 골반 저근이 두꺼워지고 지지력이 회복됩니다. 또 하나 중요한 방법은 방광 훈련입니다. 소변이 마려울 때 바로 가지 않고 5분 정도 참아보는 것입니다. 이렇게 배뇨 간격을 조금씩 늘려가면 방광이 더 많은 소변을 저장할 수 있게 되고 결박성 요실금 증상이 완화됩니다. 이때 도움이 되는 것이 배뇨일지 작성입니다. 하루 동안 언제 화장실에 갔는지, 어떤 상황에서 요실금이 발생했는지를 기록하면 자신의 패턴을 파악할 수 있고 생활 습관 개선에도 큰 도움이 됩니다. 거창할 필요 없습니다. 딱 3일만 기록해 보세요. 몇 시에 물이나 커피를 얼마나 마셨는지, 몇 시에 화장실에 갔고 양은 어느 정도였는지, 소변이 샜다면 그때 기침을 했는지, 아니면 갑자기 마려웠는지. 이 기록을 가지고 전문가를 찾는 순간 치료의 속도와 정확도가 놀라울 정도로 빨라집니다. 즉, 케겔 운동과 방광 훈련은 약물이나 수술 없이도 스스로 실천할 수 있는 가장 기본적이고 효과적인 관리법입니다. 5부 요실금 수술과 치료 20분의 보강공사로 찾는 자유. 생활 습관 개선과 운동만으로는 해결되지 않는 경우 현대의학의 도움을 받는 것이 현명한 선택입니다. 가장 널리 시행되는 수술은 TOT 수술입니다. 느슨해진 요도 아래에 특수 테이프를 삽입해 받침대를 만들어주는 방식입니다. 이는 마치 처진 빨래줄 아래에 기둥을 세워 다시 팽팽하게 만드는 것과 같습니다. 수술은 국소 마취나 수면 마취로 진행되며 약 1520분이면 끝납니다. 질 안쪽을 1cm 내외로 아주 작게 절개하기 때문에 흉터가 남지 않고 통증도 적습니다. 대부분 당일이나 다음날 퇴원이 가능합니다. 또 다른 방법으로는 TBT 수술이 있으며 원리는 비슷하지만 삽입 경로가 다릅니다. 두 수술 모두 성공률이 90% 이상으로 매우 높습니다. 최근에는 레이저 치료나 전기 자극 치료 같은 비수술적 방법도 연구되고 있습니다. 수술 후 많은 분이 왜 진작 안 했는지 모르겠다며 잃어버린 자유를 되찾습니다. 수술 후 한 달 정도만 무거운 물건 들기나 격렬한 운동을 피하면 일상으로 빠르게 복귀할 수 있습니다. 즉, 요실금 수술은 마지막 수단이 아니라 삶의 질을 회복하기 위한 적극적인 선택지입니다. 6부 결론. 다시 넓어질 당신의 세상을 위하여.
요실금은 단순히 소변이 새는 증상이 아닙니다. 그것은 삶의 질과 자존감에 직접적인 영향을 주는 질환입니다. 하지만 원인을 정확히 알고 관리한다면 누구나 다시 당당한 일상을 되찾을 수 있습니다. 이제는 거울 속의 자신에게 말해주세요. 그동안 고생 많았어. 이제는 나를 돌봐줄 시간이야. 숨기지 말고 전문가를 찾으세요. 치료를 시작하는 순간 여러분은 다시 하얀 바지를 입을 수 있고 마음껏 웃으며 수다를 떨 수 있으며 두려움 없이 여행을 떠날 수 있습니다. 요실금은 참아야 하는 병이 아니라 관리하고 극복할 수 있는 병입니다. 여러분의 자신감 넘치는 일상을 진심으로 응원합니다. 감사합니다. 오늘 준비한 내용은 여기까지입니다. 여러분의 소중한 의견은 댓글로 남겨주시고 영상이 유익하셨다면 좋아요와 구독, 알림 설정도 부탁드립니다. 저는 다음에도 더 흥미롭고 재미있는 이야기로 찾아뵙겠습니다. 지금까지 What Useful Stories였습니다. 시청해주셔서 감사합니다.